กทายสบายดีพี่น้องป้องปายเบิดสู่คู่สู่คน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย มื้อนี้เบรกพี่น้อง บ่ได้ไปเลาะทีมงานเชียร์บุญบั้งไฟพี่น้อง บ่ได้ไปเหยาะไปแซะไปซาสำน้อย มื้อนี้เฮามาพี่ละพี่น้องเอ้ย นี่ ท่งไฮ่ท่งนา มาหาไถฮูนาพี่น้อง อันนี้หน้าที่ของเฮาก็สิแม่นได้ป้านคันนาพี่น้อง ซั่นไปเบิ่งนำกันเลย นี่ทีมงานเฮาก็มีสองคนมื้อนี้พี่น้อง มากับพี่อ้ายมื้อนี้ เพิ่นเป็นรับมือโชเฟอร์รถพี่น้อง ไถนา ส่วนเฮาตอนนี้ยังบ่ได้เฮ็ดหยัง ป้านคันนาเนี่ย บนขาเนี่ย นี่ โชว์ให้พี่น้องเบิ่งเลย นาเฮ็ดใหม่พี่น้องเอ้ย ขึ้นมาหาเดียวก็เลยไปเลย เดี๋ยวจะตั้งกล้องไว้พี่น้อง ป้านคันนาเลยเนี่ย นี่พี่น้อง หลังจากที่ว่าเฮาตัดภาพมาบัดนี้ก็มายืนอยู่คันนาเลยพี่น้อง มันก็สูงพอสมควร นี่พี่อ้ายเพิ่นกำลังไถนาอยู่พี่น้อง เดี๋ยวโชว์ให้พี่น้องเบิ่งเลยนี่ นามันใหญ่เลยพี่น้อง เพราะว่าเฮาเอารถจ้างเขามาปรับเนาะ นี่ก็มีนี่พี่น้อง อันนี้มันยังหลายนี่พี่น้อง มารีวิวให้นา ที่ว่าเฮาตอนเฮาปรับแล้ว เฮาก็ได้ถ่ายให้พี่น้องเบิ่งตอนเฮาไถเนาะ พอหนึ่งมาขากับตอนนั้นฝนตกพร้อมพี่น้อง เอามาถ่ายให้พี่น้องเบิ่งเลย มันค่าปรับนานี่ประมาณเฮกตาร์กว่าพี่น้อง เม็ดอยู่ 30,000 บาท ตกเป็นเงินลาวพอดี อยู่ที่ 19 ล้าน 6 แสนพี่น้อง นาแคมบ้านพี่น้อง บ้านปะนาม ของเฮาก็สิฮอดไปฮอดมาพร้อมพี่น้อง อันนี้จะย่างมาเฮือนน้อยพี่น้อง เมื่อหากินน้ำแล้วจังสิมาไถเปลี่ยนพี่อ้าย เพราะเราไถให้เราไถให้นี่แล้วก็น่าจะสิเปลี่ยน นี่สภาพย่างมาพี่น้อง โอ้ วิวโคตรงามเลย ผู้ใดมักคลิปนี้ฝากไลค์ ฝากแชร์ ฝากกดติดตามพี่น้อง ให้มีกำลังใจทำคลิปอีกต่อไปพี่น้อง บ๊ายบาย เจอกันคลิปหน้า